초딩TV인데요. 여기 오늘은 제가 찍은 건데 제 눈은 다친 거고 난 초딩TV의 초야. 초. 안녕하세요. 초딩TV의 초예요. 여러분 저 안경 바꿨어요. 하지만 강아지 귀엽다는. 우리 할머니 집인데 우리 외할머니 집인데 친할머니 집인데 여기 친할머니 친구 집이거든요. 여기 개가 2마리 나왔어요. 그다음에 2마리 얘 나오는데 어떤 대학생 누나가 얘네 둘 중에 입양을 한대요. 그 입양이 데려간다는 뜻이에요. 그래서 우리 동네 오면 돼요. 여기가 어디게? 여기가 어딘지 모르는데 알아서 오시고요. 여기 우리 할머니 집 친구고 얘가 아까 그 개 애기들을 낳은 거예요. 얘가 여자고 얘도 여자고 걔도 여자고 그래서 버리네. 그래서 애들 입양하지 않게 할 거예요, 오늘은. 그래서 우리 초 있잖아요. 우리 누나예요. 끊어요.